హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అమ్మ చేతి మధురం. జ్యూసీగా యమ్మీగా చికెన్ ఫ్రైని కొంచెం స్పైసీగా తయారు చేసేసుకుందాము. భలే రుచిగా ఉంటుంది. సింపుల్గా కొత్తగా వంట చేసే వాళ్ళు కూడా ఈజీగా తయారు చేసుకోవచ్చు. ఇంట్లో అందరికీ నచ్చేస్తుంది. వీడియో చూసి మీరు కూడా ట్రై చేసేయండి. ఫ్రై కోసం 750 గ్రామ్స్ వరకు మీడియం సైజులో ఉన్న పీసెస్ తీసుకున్నాను. ఇందులో 1/2 స్పూన్ సాల్ట్, 1 స్పూన్ కారం, 1/2 స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 స్పూన్ గరం మసాలా, 2 చెక్క మొగ్గ ఇలాచి, కరివేపాకు, కొత్తిమీర తురుము యాడ్ చేసుకొని చేత్తోటి బాగా కలుపుకోవాలి. స్పూన్తో కాకుండా ప్రతి పీస్కి మసాలా పట్టేలాగా చేత్తో కలుపుకున్న తర్వాత కుక్కర్లోకి ట్రాన్స్ఫర్ చేసుకుందాము. చికెన్ని కుక్కర్లోకి ట్రాన్స్ఫర్ చేసుకున్న తర్వాత 1/2 స్పూన్ వరకు ఆయిల్ కూడా యాడ్ చేసుకొని మూతతో క్లోజ్ చేసి 1 నుంచి 2 విజిల్స్ వరకు గ్యాస్ని మీడియం టు హై ఫ్లేమ్లో ఉంచుకొని కుక్ చేసుకోవాలి. చికెన్ కొంచెం ముదురుగా ఉంటే 2 విజిల్స్ రానివ్వండి, లేతగా ఉంటే 1 విజిల్ సరిపోతుంది. ముక్క ఉడికినట్లుగా ఉంచుకోవాలి. ఉడికించుకున్న తర్వాత పక్కన పెట్టుకొని ఇలా 4 ఆనియన్స్ని సన్న పీసెస్గా కట్ చేసి పెట్టుకున్నాను. ఇక మెయిన్ ప్రాసెస్లోకి వెళ్ళిపోదాము. కొంచెం వెడల్పుగా ఉన్న బాండెలు పెట్టుకొని 3 నుంచి 4 టేబుల్ స్పూన్ల వరకు ఆయిల్ యాడ్ చేసి జీడిపప్పు, కరివేపాకు ఫ్రై చేసుకొని పక్కన పెట్టుకుందాము. మిగిలిన ఆయిల్లో సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్ పీసెస్ యాడ్ చేసుకొని గ్యాస్ని మీడియం ఫ్లేమ్లో ఉంచుకొని మాడిపోకుండా కలర్ చేంజ్ అయ్యి పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకున్న తర్వాత కరివేపాకు కూడా యాడ్ చేసుకొని లైట్గా ఫ్రై చేసుకుందాము. ఇవి కూడా ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాము. ఆయిల్ తక్కువ అనిపిస్తే మరొక టేబుల్ స్పూన్ ఇప్పుడే యాడ్ చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ చికెన్ మసాలా, 1/2 స్పూన్ ధనియాల పొడి యాడ్ చేసుకొని ఈ మసాలాని కూడా 1 నిమిషం పాటు ఫ్రై చేసుకున్న తర్వాత ఇందులో ముందుగా ఉడికించి పెట్టుకున్న చికెన్ పీసెస్ యాడ్ చేసుకుందాము. నేను చికెన్ పీసెస్ని సపరేట్ చేసుకున్నాను. చికెన్ స్టాక్ వాటర్ నుంచి ఓన్లీ పీసెస్ యాడ్ చేసుకొని వీటిని ఫ్రై చేసుకుందాము. ఒక 5 నిమిషాల పాటు ఫ్రై చేసుకున్న తర్వాత కొంచెం కొత్తిమీర కూడా యాడ్ చేసుకొని కలుపుకుందాము. చికెన్ ఉడికించుకున్నప్పుడు మనకి చికెన్ స్టాక్ వాటర్ ఉంటుంది కదా, ఆ వాటర్ని సెపరేట్ చేసుకున్నాం కదా, ఒకేసారిగా కాకుండా కొంచెంగా బ్యాచెస్గా యాడ్ చేసుకుంటూ కలుపుకోవాలి. మనం ఫ్రై చేసుకుంటున్నాం కాబట్టి ఒకసారిగా యాడ్ చేసుకోకూడదు. టేస్ట్ సరిపడకపోతే మరి కొంచెం కారము, కొంచెం గరం మసాలా, 1 స్పూన్ వరకు సాల్ట్ యాడ్ చేసుకొని కలుపుకోవాలి. మీ టేస్ట్కి తగ్గట్లుగా 3 పచ్చిమిర్చి చీలికలు కూడా యాడ్ చేసుకొని వాటర్ అంతా అబ్జర్వ్ అయ్యి చికెన్ ఫ్రై బాగా వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చివరిగా ఫ్లేవర్ కోసం కొంచెం చికెన్ మసాలా యాడ్ చేసుకుందాము. కొత్తిమీర కూడా యాడ్ చేసుకొని ఫ్రై చేసుకుందాము. చికెన్ వాటర్ని ఒకేసారిగా కాకుండా కొంచెంగా యాడ్ చేసుకుంటూ చికెన్ ముక్క బాగా ఉడికేంత వరకు ఫ్రై చేసుకోవాలి. ముందుగానే ఫ్రై చేసి పెట్టుకున్న కరివేపాకు, జీడిపప్పుతోటి గార్నిష్ చేసుకొని సర్వ్ చేసుకోవడమేనండి. చాలా సింపుల్గా, చాలా ఈజీగా తయారు చేసుకోవచ్చు. రసంలోకి సైడ్ డిష్గా చాలా బాగుంటుంది. అన్నంలోకి, చపాతీలోకి కూడా పర్ఫెక్ట్ కాంబినేషన్. మీకు ఈ రెసిపీ నచ్చినట్లయితే అమ్మ చేతి మధురం ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేస్తే మీకు రెగ్యులర్గా నోటిఫికేషన్స్ వస్తాయి. ఒక లైక్ చేయండి. థ్యాంక్ యూ.